ทางจังหวัดนครพนมมีการเปิดประชุมชี้แจงหลักเกณฑ์นะคะ การคัดสรรเรื่องของหนึ่งตำบลหนึ่งผลิตภัณฑ์ไทย ปี 2569 มุ่งยกระดับสินค้าโอท็อปสู่มาตรฐานระดับประเทศค่ะ โดยว่าที่พันตรีอดิศักดิ์ น้อยสุวรรณ ผู้ว่าราชการจังหวัดนครพนมเป็นประธานเปิดการประชุมชี้แจงแนวคิด กลไกกระบวนการและการหลักเกณฑ์การคัดสรรสุดยอดหนึ่งตำบลหนึ่งผลิตภัณฑ์ไทย ปี 2569 โดยมีหัวหน้ากลุ่มงาน เจ้าหน้าที่สำนักงานพัฒนาชุมชนจังหวัดนครพนม ผู้ประกอบการโอท็อปจากทั้ง 12 อำเภอ เข้าร่วมการประชุม ณ ห้องประชุมโรงแรมไอโฮเทล ตำบลท่าค้อ อำเภอเมือง จังหวัดนครพนม สำหรับจังหวัดนครพนมก็ได้รับการจัดสรรเป้าหมายการคัดสรรจำนวน 287 ผลิตภัณฑ์ ครอบคลุมอยู่ห้าประเภท นั่นก็คืออาหาร เครื่องดื่ม ผ้า และก็เครื่องแต่งกาย ของใช้ ของตกแต่ง และก็ของที่ระลึก รวมทั้งสมุนไพรที่บ่แม่นอาหาร โดยมีผู้ผลิต ผู้ประกอบการ สมัครเข้ารับการคัดสรรทั้งสิ้น 297 ผลิตภัณฑ์ เพิ่มขึ้นจากปี 2567 จำนวน 29 ผลิตภัณฑ์ หรือคิดเป็นร้อยละ 10 นั่นเองค่ะ สะท้อนถึงความตื่นโตและก็ความมุ่งมั่นในการพัฒนาคุณภาพผลิตภัณฑ์ เพื่อยกระดับมาตรฐาน และก็เพิ่มโอกาสในเรื่องของการตลาดนั่นเองค่ะ